수도권 지하철 요금이 또 인상된다고? 2025년 3월 서울 지하철 요금이 기존 1,400원에서 1,550원으로 또 오른다고 합니다. 인상한 지 1년도 되지 않아 또 올리는 이유는 도대체 뭘까요? 바로 서울교통공사의 심한 적자 때문입니다. 2023년에 서울교통공사의 적자는 무려 5,100억 원에 달했는데요. 그 이유는 여러 가지가 있지만 대표적으로는 노인 무임 승차 때문이라고 하네요. 그래서 어쩔 수 없이 요금을 올릴 수밖에 없다고 합니다. 그래서 가격이 오르면 요금이 이렇게 된다고 하네요. 이러다가 지하철 요금이 2,000원이 넘는 거 아닌가 모르겠습니다. 빨리 적자가 해소되었으면 좋겠네요.